หมกมะระขมได้ใจค่ะพี่น้อง ขมๆ หวานๆ กรอบๆ มาจากสวนเลยค่ะ สดๆ เนาะค่ะ ถืกกันคัก ถืกกันคักคัก ที่ไหน น้ำจิ้มแจ่วอีก กุ้งสดๆ หวานๆ เนื้อหลายๆ ตัวใหญ่ หมกมะระจากสวน ถามว่าเป็นสวนคือเก่า มาเด้อ มาเด้อ ผู้งามปานนั้นหรอมั้ง เสียไม่เห็นว่า พอมีเนี่ย แบบ กับ กับบักแตงอีกทีนะ ขอบคุณค่ะ แตงหวานหวาน ปิ้งปลาทูค่ะ เอาอีกสิ จ้า ปิ้งปลาทูอัน พี่นัดเพิ่นเอามาให้ ให้พี่น้อง ไทสารคามเนาะค่ะเนาะ พี่น้องเอ้ย บักแตงเป็นน้ำๆ จังแซ่บพี่น้อง ยายผดาเป็นหยังเนาะ คือหือหือเห็นเนาะว่าติ มันแซ่บ พี่น้อง ต้องไปหิวติ แต่มันสุดยอดมากเลยค่ะพี่น้อง เนี่ย บักถั่วก็สดๆ จากสวนค่ะพี่น้อง นึ่งข้าวโพดฮ้อนๆ อยู่เด้อค่ะนี่ พี่น้อง นึ่งข้าวโพดฮ้อนๆ อยู่เด้อค่ะ เบิ่งๆ บัดนี้สิลองอันปลาหมึกเด้อค่ะเนี่ย มาเด้อค่ะเด้อ ซีฟู้ดปลาแดกค่ะพี่น้อง ฟินหลายพี่น้องเอ้ย รักไปหลาย ยัดเข้าไป ยัดเข้าไปโลด กินผักกันงอนกล้วยค่ะพี่น้อง ปลาหมึกกรอบๆ ค่ะ ตัว ปะโถ กินเด้อกะแซ่บเด้อพี่น้องเอ้ย ข่อย บ่แม่นว่าแซ่บออกคลิปเด้อค่ะ มันแซ่บอีหลีค่ะพี่น้อง จนหยุดบ่ได้เลยเนี่ย เบิ่งนะ เบิ่ง เบิ่ง ซีฟู้ดปลาแดกข่อยคือเลิศคักแท้มื้อเนี่ย พุ้นน่ะ กุ้งสดๆ เนาะค่ะเนาะ ม่วนใจ ม่วนใจ ยายพาดา ขอโทษขออภัยเด้อค่ะเด้อ ผู้ใด เบิ่งตอนเดิกเนาะค่ะ บักถั่วก็บ่ได้ซื้อค่ะ บักถั่วอยู่สวนเจ้าของ ปลอดสารพิษ บีโอค่ะนะ แซ่บหลายพี่น้อง แซ่บคักพี่น้องเอ้ย มาเด้อ มาเด้อ เด้อ ทั้งแซ่บทั้งเผ็ดพี่น้อง โอเคแล้วค่ะเนาะ ข้าวโพดหวานๆ ค่ะ โอเคเนาะค่ะเนาะ ถ้ามักก็กดไลค์กดแชร์เด้อค่ะเด้อ กดรูปกระดิ่งเพื่อสิบ่พลาดคลิปต่อไปเนาะค่ะเนาะ อยากให้เฮ็ดอีหยังสู่เบิ่งสู่กินเนาะค่ะเนาะ ก็คอมเมนต์ลงมาด้านล่างเด้อค่ะเด้อ ขอกำลังแรงใจจากพี่จากน้องเนาะค่ะเนาะ ถ้ามักก็กดไลค์เด้อค่ะ กดแชร์เนาะค่ะเนาะ กดรูปกระดิ่ง เพื่อสิบ่พลาดคลิปต่อไป พ้อกันคลิปหน้าเนาะค่ะเนาะ ขอบคุณหลายๆ เด้อค่ะเด้อ ขอบคุณหลายๆ พี่น้อง พ้อกันคลิปหน้าค่ะ สวัสดีค่ะ